లేడు దుప్పుడు సింబాలి పెద్ద పులు రామ రమ రమ రామ రమ రమ అకోర సింబాలు కొట్టాడవంటే అమకర సింబాలు కొట్టాడవంటే కొట్టులో సింబాలు గదించబట్టే ఎల్లమ్మో దాని మాటలు చేత మోహన్ దగ్గర చేయాలి తలపైన ఉన్నది
అమ్మా అందులో సత్యాన బోనం అంటున్నావు బాగా దొరికండి ఇప్పుడు చెప్తాను సంగా సత్యాన బోనం అంటావు ఆ బోర్రంలో ఎవరు అమ్మా బోర్రంలో ఎవరు ఏమున్నదంట అమృతం ఉన్నది అమృతం ఉన్నది అయ్యో అమృతం అంటున్నా అంత రుచికరంగా ఉంది తింటంత రుచికరంగా ఉందా వేసుకుంటే గుండె అమ్మ అందులో 7 రోజులు అవుతుంది 7 పొద్దులు అవుతుంది వస్తలేరు సొమ్ము సోర్దారు దొరుకుతలేవు అమ్మ నాకు మీ అమృతం అంటేనే ఇంత రుచికరంగా ఉంది గొప్ప కట్టెలకు సొరిగి పడుతున్నాం అమ్మ అందులోకి వెళ్ళి ఇంత అమృతం తెస్తే మా పొయ్యే ప్రాణాలు బ్రుతుకుతాయి అమ్మ అయ్యలారా ఇది మనీలో వాళ్ళు పోసేసి అన్నం కాదు ఇది మామూలు అన్నం కాదు నా భర్తకు నా గండం వచ్చింది నా భర్త ప్రాణం పోతుంది హౌస్ అన్నం పెట్టి హౌస్ వస్తుందుకు అమృతం కొండ పోతున్నా దిగకుంటే మేము దింపుకుంటాం మేము దింపుకుంటాం అయ్యో దైవమా పుణ్యాలు చేస్తే ఓ పుణ్యం అంటే పడు కోటి దానాలు చేస్తే ఓ దానం అన్నదానము నీలదానం కమ్మదానం కన్నం పెట్టిన పూర్తాన్ని బతునికి లేసి ఎదురు వస్తానని చెప్పిన మాయవాడు చెప్పి ఎవడరుగు భగవంతా నీరు పల్లె మీద అనుకుంది ఎల్లమ్మ ఎడిగారు మధ్యాహ్నం అమ్మగారు ఇస్తున్న అన్నం పెట్టే
చెదారం పడుతున్నదమ్మా కట్టుకున్న కలియాపదలు మరి లోకం కట్టుకొని మరి పట్టకు చుట్టూ చుట్టినగా భర్తలు కట్టి మరి మధ్యలో మమ్మల్ని చుట్టూ తిరగలు కట్టిన అన్నమ్ము పెట్టావు పరదగట్టి ఎల్లమ్మ పరదవతలు ఎల్లమ్మ అవతల ఉండి అన్నం పెట్టబట్టనమ్మ అన్నం పెట్టబట్టనమ్మా ఎల్లమ్మ కలియా బదలు చేసిపోతా ఉందిరా దిక్కులు పెడే పక్క పని అవుతున్నారంట దేవుడు ఇప్పింది శివమాతను చేసింది తన తల వెంటికలుకొని ప్రేమగా పాడినారా దొంగల మీద పట్టింది దొంగల మీద పట్టింది గురుడు నౌకరి చేసింది ముఖమని ముద్దాది లింగాలయ్యి ఆంధ్రకలేని మరి కరబడి లింగాలు అయిపోయింది చేసింది కాలు లేకుండా అయిపోయే వాళ్ళకు మరి అమ్మవారి ఎల్లమ్మ మరి కలియాపదలు కలిగి బొమ్మకాలు అమ్మవారి ఎల్లమ్మ వెళ్ళిపోతుండగా మరి నడవకాలు లేవే సరే లేవు అయ్యో భగవంత మరి డొల్లు మరి అమ్మవారి ఎల్లమ్మ దగ్గర వచ్చి నేను పెద్దోళ్ళు తల్లి నా కర్మం తెలియదు తల్లి పెద్దవాడు నాకు రానున్న భూలోకం ఈ మునాలు చేసిండు నడిపోడు చేసిండు పెద్దోళ్ళు నాకు అన్యం తెలియదు పుణ్యం తెలియదు రానున్న భూలోకమే సల్లం దీవనాథ్ పెడతాలి పురాకర్మ చండాలుడ కామందగా కనతలి కడుపులో కాలు పెట్ట వచ్చారు కదా మీరు కొడుకుంటారు మీ పాపం మీకే మూట కడుతున్నాను పెద్దవాడ నా చేత అన్నం తిని నేను పోతుండగా నా కాయి చూసి నా మీద నీకు మనసు ఉంది ఈమె చేత ఉన్నవంటి ఇంత మరం ఉంది ద్రేవెట్లా ఉందో భావంతా ఈమెతోని కలిసి కాపురం చేయాలనుకున్నారు కదా మీ పాపం మీకే మూట కడుతున్నాం కదా పెద్దవాడ కలిగి పుట్టమంత ఉంది మూల సమ్మమ్మ కాడ మూల కురుజు కాడ ఉండాలి తలరవుతాయి పుడితే 4 గమలు తిరిగి సునకం వచ్చి మలమూత్రం పోసిపోతే అదే నీకు సదస్సు నువ్వు పొలగ మీద బట్టల బయలువై ఉండాలి బట్టల బయలువై ఉంటే వస్తాడు ఒక రాయి పోతాడు ఒక రాయి నీ ముఖాన్ని కొట్టిపోతారు పేరంటమైన నీ ముఖాన్ని ఒక సిద్ధి పసిపొంక పాత పాత సాటలు పాత పొరకలు పాతి పొరకలు మసిపోకలు నీ ముఖాన ఉల్లిగడ్డలు ముఖాన కొడతారు అత్తగారింటి కోడలు తల్లిగారింటి బిడ్డే తల్లిగారింట ప్రశ్నిస్తుంది ప్రశ్నించినాక కొడుకు పుట్టినా బిడ్డ పుట్టినా అత్తగారు వచ్చి అమ్మాయిని తీసుకుపోతే 1 నెలలతోనో 3 నెలల్లో 5 నెలల్లో తీసుకుపోతారు అత్తగారింటికి మీ పొలం మీదకి వస్తుంది మీ పొలం మీదకి వచ్చి నీ పేరు 3 పలకరాలు తీసుకొచ్చి పశువుకి అలంకారం చేస్తుంది నేను బండి పెట్టి నీ తల మా తెంగడ ఊరు పెడతారు ఊరు పుష్పాలు పెట్టి అదిగన్న చిన్నవాడిని అడ్డ పాపను పట్టుకొని ఎముకలుగా మీది కాస పోసి అంగదాపి దాపి విధంగా దాటిపోతే పుట్రా దేవకల్లా చూడారా పురుషులై రావాలి పురుషునికి నువ్వు స్త్రీ అయి రావాలి బట్టి పిండిసి చాలా కష్టం పెట్టాలి నీ కర్మ తొలగించాలంటే నిన్ను పక్కన తీయాలంటే అది వారిపోద్ది కాలం వారిపోద్ది అవతల మట్టి తీసుకొచ్చి నీ పేరు మట్టి బొమ్మలు చేసి
అన్నం పోసి తలాపున అవధానములు కట్టి కిరీలు చేసి రామరులు కలిసి నిన్ను వడ వేసిపోతారు రామ రామ చేసుకొని చేసుకుంటారయ్యా నీ పేరు మీద చిన్నవాడ నువ్వు సాగరేగుల సట్టు పండవై సిరువై నెరవాలి వ్రతకుడు వస్త్రవరణం తీసుకొచ్చి పౌరు సున్నం పెట్టి బట్టలు ఉత్తి చేస్తది సాగలమ్మాయి చూసిన బట్ట ఉతికి బండ మీద బట్ట పెడతది బట్ట మీద కాలి పెట్టి బట్ట మీద పుర్రా అయ్యో